미라보 다리, 기욤 아폴리네르. 미라보 다리 아래 센강이 흐르고 우리의 사랑도 흐르는데 나는 기억해야 하는가? 기쁨은 늘 괴로움 뒤에 온다는 것을. 밤이 오고 종은 울리고 세월은 가고 나는 남아있네. 서로의 손을 잡고 얼굴을 마주하고 우리들의 팔이 만든 다리 아래로 영원한 눈길에 지친 물결들 저리 흘러가는데, 밤이 오고 종은 울리고 세월은 가고 나는 남아있네. 사랑이 가네 흐르는 강물처럼, 사랑이 떠나가네 삶처럼 저리 느리게, 희망처럼 저리 격렬하게. 밤이 오고 종은 울리고 세월은 가고 나는 남아있네. 하루하루 지나고 또한 주일이 지나고 지나간 시간도 사랑도 돌아오지 않네. 미라보 다리 아래 센강이 흐르고 밤이 오고 종은 울리고 세월은 가고 나는 남아있네. 가지 않은 길, 로버트 프로스트. 단풍 든 숲속에 두 갈래 길이 있었습니다. 몸이 하나니 두 길을 가지 못하는 것을 안타까워하며 한참을 서서 낮은 수풀로 꺾여 내려가는 한쪽 길을 멀리 끝까지 바라다 봤습니다. 그리고 다른 길을 선택했습니다. 똑같이 아름답고 아마 더 걸어야 될 길이라 생각했지요. 풀이 무성하고 발길을 부르는 듯 했으니까요. 그 길도 걷다 보면 지나간 자취가 두 길을 거의 같도록 하겠지만요. 그날 아침 두 길은 똑같이 놓여 있었고, 낙엽이로는 아무런 발자국도 없었습니다. 아, 나는 한쪽 길은 훗날을 위해 남겨놓았습니다. 길이란 이어져 있어 계속 가야만 한다는 걸 알기에 다시 돌아올 수 없을 거라 여기면서요. 오랜 세월이 지난 뒤, 어디에선가 나는 한숨 지으며 이야기를 하겠지요. 숲속에 두 갈래 길이 있었고, 나는 사람들이 적게 간 길을 선택했다고. 그리고 그것이 내 모든 것을 바꾸어 놓았다고. 내 가슴은 뛰노니. 윌리엄 워즈워스. 하늘의 무지개를 볼 때마다 내 가슴은 뛰노니. 내 어린 시절에도 그러했고, 다 자란 오늘에도 매한가지. 쉰 예순에도 그렇지 못하다면 차라리 죽음이 나으리라. 어린이는 어른의 아버지. 바라보니 내 하루하루가 자연의 믿음에 매어지고자. 이니스프리 호도. H. 나 이제 일어나가리, 이니스프리로 가리. 거기 외얼거 진흙 바른 오막집 짓고, 아홉이랑 콩을 심고, 꿀벌통 하나 두고, 벌들 잉잉대는 숲속에 홀로 사르리. 또 거기서 얼마쯤의 평화를 누리리. 평화는 천천히 아침에 베일로부터 귀뚜리 우는 곳으로 떨어져 내리는 것. 한밤은 희미하게 빛나고 대낮은 자줏빛으로 타오르며 저녁엔 홍방울새 날갯소리 가득한 곳. 나 이제 일어나 가리. 밤이나 낮이나 호숫가의 잔물결 소리 듣고 있으니 한 길이나 잿빛 포도에 서 있으면 가슴 깊은 곳에서 그 소리 듣네. 가을날, 릴케. 주여, 때가 왔습니다. 여러분 참으로 위대했습니다. 당신의 그림자를 태양시계 위에 던져주시고 들판에 바람을 풀어놓으 주소서. 마지막 열매들이 탐스럽게 무르익도록 명해주시고 그들에게 이틀만 더 남국의 나날을 베풀어 주소서. 열매들이 무르익도록 재촉해주시고 무거운 포도송이에 마지막 감미로움이 깃들이게 해주소서. 지금 집 없는 사람은 이제 집을 지을 수가 없습니다. 지금 홀로 있는 사람은 오래오래 그러할 것입니다.
깨어서 책을 읽고 길고 긴 편지를 쓰고 나뭇잎이 굴러갈 때면 불안스레 가로수길을 이리저리 소유할 겁니다. 진정한 여행. 나짐 히크멧. 가장 훌륭한 시는 쓰여지지 않았다. 가장 아름다운 노래는 아직 불려지지 않았다. 최고의 날들은 아직 살지 않은 날들. 가장 넓은 바다는 아직 항해되지 않았고, 가장 먼 여행은 아직 끝나지 않았다. 불멸의 춤은 아직 추워지지 않았다. 가장 빛나는 별은 아직 발견되지 않은 별. 무엇을 해야 할지 더 이상 알 수 없을 때, 그때 비로소 진정한 무엇인가를 할 수 있다. 어느 길로 가야 할지 더 이상 알 수 없을 때, 그때가 비로소 진정한 여행의 시작이다. 결혼에 대하여 칼릴 지브란. 그러자 알미트라는 또다시 물었다. 그러면 스승이여, 결혼이란 무엇입니까? 그는 대답해 말했다. 그대들은 함께 태어났으며 또 영원히 함께 있으리라. 죽음의 흰 날개가 그대들의 생애를 흩어 사라지게 할 때까지 함께 있으리라. 아, 그대들은 함께 있으리라? 신의 말 없는 기억 속에까지도. 허나 그대들의 공존에는 거리를 두라. 천공의 바람이 그대들 사이에서 춤추도록. 서로 사랑하라. 허나 사랑에 속박되지는 말라. 차라리 그대들 영혼의 기숙 사이엔 출렁이는 바다를 놓아두라. 서로의 잔을 채우되 어느 한편의 잔만을 마시지 말라. 서로 저희의 빵을 주되 어느 한편 빵만을 먹지는 말라. 함께 노래하고 춤추며 즐거워하되 그대들 각자는 고독하게 하라. 비록 하나의 음악을 울릴지라도 외로운 기타 줄들처럼. 서로 가슴을 주라. 허나 간직하지는 말라. 오직 삶의 손길만이 그대들의 가슴을 간직할 수 있다. 함께 서 있으라. 허나 너무 가까이 서 있지는 말라. 사원의 기둥들도 서로 떨어져 서 있는 것을, 참나무, 사이프러스 나무도 서로의 그늘 속에선 자랄 수 없다. 출발. 막스 자콥. 잘 이끌어 못과 종루에 내비둘기더라. 볼록한 흰목에 명주 같은 깃털을 얌전히 비춰보는 비둘기들. 잘 이끌어 못이여. 잘 이끌어 집과 그 푸른 지붕들아. 숱한 벗들이 우리를 만나러 철마다 수십 리를 걸어온 것. 잘 이끌어 내 집아. 잘 이끌어 종루 옆 가시 울타리에 널린 옷가지들아. 오, 몇 번이나 나는 그걸 그려보는가. 네가 제 것인 양 알고 있는 내가. 잘 이끌어 옷가지들아. 잘 이끌어 벽판 숱한 유리 낀 문들. 그렇게 잘 리스칠한 거울 같은 얼마를 위에 흰 창살과 알록달록한 채색들아. 잘 이끌어 벽판아. 잘 이끌어 과수원들, 지하광들과 화단들. 모두 우리의 돛담배들이며 흰 모자 쓴 우리의 식모여. 잘 이끌어 과수원들아. 잘 이끌어 달걀 모양의 내 밝은 강물도. 잘 이끌어 산, 잘 이끌어 귀여운 나무들아. 나의 수도는 모조리 너희들 파리가 아니다.
인생 찬가, 롱펠로. 내게 말하지 말라, 구슬픈 가락으로 인생은 한낱 텅빈 꿈이라고. 잠든 영혼은 죽은 셈이고, 사물은 겉보기와는 다른 것. 인생은 현실이며 인생은 엄숙한 것. 무덤이 인생의 목표는 아니다. 너는 흙이니 흙으로 돌아간다는 말은 영혼을 두고 한 말이 아니다. 즐김도 슬픔도 우리 운명 지어진 목표나 길이 아니다. 행동하라. 내일이 오늘보다 더 나은 우리를 발견하도록. 예술은 길고 시간은 화살 같다. 우리의 심장이 튼튼하고 용감하긴 하나 언제나 천으로 감싼 북처럼 무덤으로의 장례 행진곡을 울리고 있다. 세계의 드넓은 전장에서, 인생의 야영장에서 말 못하는 쫓기는 가축이 되지 말자. 투쟁에서 영웅이 되라. 미래는 믿지 말라. 아무리 달콤하다 할지라도 죽은 과거로 하여금 죽은 자를 묻게 하라. 행동하라. 행동하라. 살아있는 현재에서 머릿속엔, 마음속엔 용기. 머리 위엔 하나님. 위대한 사람들의 생애는 모두 우리에게 기억하게 한다. 우리가 인생을 숭고하게 만들 수 있음을, 그리고 떠나면서 우리 뒤에 시간의 모래밭에 발자취를 남길 수 있음을. 발자취. 어쩌면 인생의 엄숙한 바다 위로 항해하는 다른 사람이, 쓸쓸한 난파당한 형제가 보고서 다시금 용기를 얻게 만들 발자취. 자, 그러니 일어나 일하자. 어떤 운명도 감수할 마음을 갖고 언제나 성취하며 언제나 추구하며 일하는 것과 기다리는 법을 배우자. 오늘은 여기까지. 감사합니다.